아니 영상에서 이가 빠진 곳에 젤 같은 걸 붙여서 찬물에 헹궈줬더니 금세 치아가 만들어지는데 너무 궁금해서 바로 가졌습니다. 이게 해외에서 치과 치료비가 너무 비싸서 급한 일정 전이나 치료 전 임시용으로 많이 쓰인다는데, 자 그럼 가장 먼저 그릇에 알갱이를 넣어서 뜨거운 물을 부어주면 금세 말랑말랑한 젤 형태로 변하거든요. 이제 이걸 필요한 곳에 붙여주고 조물조물 치아 형태를 만들어서 찬물에 식혀줬더니 와 제법 그럴싸한 치아가 완성되는데, 이게 외관도 외관이지만 사실 성능이 제일 중요하죠. 가장 먼저 맛배기로 바나나로 실험해보면 치아 역할이 확실히 잘 되고 있거든요. 이제 본격적으로 강도를 높여서 캔 음료를 넣어주고 테스트해봤더니 와 알루미늄 캔이 그냥 처참하게 찌그러지는데, 마무리로 단단한 호두까지 넣어서 때려주면 이거 괜히 미안해지네.